สวัสดีครับ มื้อนี้หมอรวยพามาชมนาคคำพานะครับ ให้เข้า 85 ในงวดก่อนนะครับ ฝันว่าได้จับปลาถึงสองคืนนะครับ ก็เลขเข้า 85 นะครับ มาตามต่อว่างวดนี้เพิ่นฝันไปหรือเพิ่นให้จั่งใด ลองไปติดตามแนวทางของนาคคำพาต่อกันเลยนะครับ สวัสดีครับนาคคำพา โอ้ย เฮ้ย เข้าคักเนี่ย ฝันได้ปลาสองคืนนะ ครับ ตัวเพิ่นมัก 97 79 เนาะ หมอรวยว่าบ่แม่นดอก จับปลาเนี่ยมัน 78 ออกไปแล้ว มันต้องเป็น 85 นะครับ ครับ หมอรวยก็วงให้เด้อนะครับ 85 เข้าอีหลีพี่น้องเอ้ยนะครับ ฮอดบ่ได้กลับพี่น้องนะครับ ผู้ใดมัก 85 นะ คงสิมีโชคเนาะ แม่นบ่พ่อลี่ แม่นครับ แม่น นี่ 85 นะครับ ผมก็ว่าอยู่ให้ว่า เข้าอีหลี ให้ 87 บ่น่าสิแม่น 87 ออกไปแล้วนะ ความคิดของ มันบ่ 85 มันก็ 75 แต่ว่านาคคำพาเขาว่าเคยฝันจับปลาได้ 97 แล้วว่า แต่ว่าหมอรวยบ่มักนำ เพราะมันออกไปแล้ว ว่า 97 บ่มักนำ ปลามันบ่แม่นเก้า ความคิดของ ก็เลยลงให้ลาว 85 นะครับ แต่พี่น้องผู้ใดมักนาคคำพา ซื้อ 85 คงมีโชคกัน ย้ำเลขบ่ได้กลับพร้อมเนาะพ่อลี่เนาะ ครับ ครับ ก็ถือว่ามันสุดยอด ฝันแม่นดีนาคคำพาเนี่ย ก็จั่งสิตามต่อตัวบัดนี้นะครับ ผู้ใดโชคหมานนำนาคคำพา ผู้ใดมีโชคนำเพิ่นนะครับ อยากให้ค่าชากาแฟเนาะ ค่าขนมน้องปังปอน น้องปอนก็สามารถติดต่อหมอรวยมาได้เด้อนะครับ เบอร์โทรของหมอรวยก็ 0616737278 เนาะ ก็สามารถฝากมาได้เนาะ ก็คงจะมีโชคกันเนาะ ครับ ผู้ใดมีโชคก็อย่าลืมน้ำจิตน้ำใจเด้อนะครับ หมอรวยก็ตามให้แล้วนะครับ นาคคำพา เดี๋ยวฝันใหม่ขออีกเด้อนาคคำพา ครับ เอาเด็ดๆ คือเก่าเด้อ สองคืนซ้อนแม่บ้านพ่อลี่ มาวันนี้อยากอายความรู้ โอ้ย หลุดมาป่านนี้ เออ โอ้ย อยากอายคือเก่าเลยเนาะ เออ มันหายากเด้อ คนฝันจับปลาสองคืนซ้อนมานี่แหม เออ เนี่ย มันก็เป็นแต่มีโชคดี ผมก็คิดว่าอยู่ว่ะ คนฝันจับปลาสองคืนซ้อน มันมีโชคบ่ได้ดอก ผมก็คิดว่าอยู่ โอ้ เนาะ เสียดาย เสียดายพี่น้อง ก็อ่านโพดเนาะ ฮะ วันหน้าก็บ่แน่แล้ว เออ แล้วฝันใหม่ต้องเอาอีก ครับ นะครับ เดี๋ยวมื้อนี้ตามต่อ หามันฝันต่องวดเนาะ ฝันต่องวดขออีกเด้อ บ่ต้องอายดอก คนผู้ดีผู้งามมานี่เนาะ แม่น แม่น เออ ผู้ใดกายไปเห็นเพิ่นผู้นี้ล่ะ นาคคำพาคนใจดีใจงามเลย ซื้อปลาทูอุดหนุนซอยเพิ่นนำแหน่ บอกเขาเลยว่าช่องหมอรวยเพิ่นลดให้นะครับ เข่ง 30 มันก็สิได้ 28 พุ่นเลย อันหน้านี้เลยพี่น้องเอ้ย ว่ารถมีแต่ว่าสิตื้มเจ้าให้เจ้าละ ว้าย ข้อยถือแล้วนำเจ้า ข้อยซื้อในเข่งหนึ่งข้อยให้เจ้า 200 เจ้าสิว่าจั่งซี้แล้ว เออ สาธุ เจ้าอย่าไปว่าเขาสิลดเนาะ พ่อลี่เนาะ แม่น เขามีโชคนำ มีแต่เขาสิตื้มเงินแล้ว เจ้าอย่าไปคิดว่าเขาสิต่อเจ้า เพราะเขาว่ามันเขาสิให้ตื้ม เจ้าข้อยนี่ เห็นหน้าไผ โอ้ ข้อยถือเลขนำเพิ่นนี่ตัวหนึ่งวะ อุดหนุนปลาทูเอากันนะ ซื้อปลาทู 100 ก็ให้ 300 พุ่นแล้ว ยังก็เกิดขึ้นได้เนาะ นำพี่น้องเอฟซีเฮา มีแต่ผู้ใจดีใจงามเนาะ พ่อลี่ ฝันได้เว้าฟังใหม่แหน่นะพ่อ ฮะ ฝันได้เว้าฟังใหม่แหน่ โอ้ ก็มีแต่ฝันว่าจับปลาล่ะ ก็ทีแรกก็จับปลา ทั้งทีแรกก็สาปลาเนาะ สาปลาแล้วก็จับได้เพิ่งปลานิลปลาค่อเนาะ เออ มันปลานิลปลาค่อ อันนี้ฝันมื้อแรก มื้อแรก มื้อสองเด้อ มื้อสองก็ตึกแหได้ปลา ได้งุ้มบ่ในฝัน ได้งุ้ม นั่นน่ะล่ะ อันนู้นนั่นล่ะ อันเที่ยง ถามเดี๋ยวก่อนสอนแล้วคันอยากฮู้ว่าแล้วงุ้มบ่นะ ก็งุ้ม งุ้มกับแหหาแล้ว มันก็ 85 ก็ถือกันตัว แม่น เออ นี่ก็ยังว่างุ้ม ขายปลาทูนี่มันเกี่ยวกับฝันเห็น กับเห็นปลาดูบ่ บ่ บ่ เอ้า งุ้ม เวลางุ้มเขาก็จับยามใดก็ส่วนมากถือได้อยู่นี่เด้ เออ แม่นบ่ แหมันเป็นห้าแล้ว บางคนตีแห มือนี่ต้องเป็นห้าอยู่แล้วล่ะ เออ มือห้า แหห้าก็ได้ ปลานี่แปด บ่แปดก็เจ็ด แม่น วันของเพิ่นดีเนาะ สำหรับนาคคำพา โอ้ สุดยอดเนาะนะครับ พี่น้องเอฟซี เห็นหน้าเห็นตาเพิ่น ทางใดก็อุดหนุน ฝากอุดหนุนแหน่เด้อนะครับ หมอรวยก็ขอแนวทางมาให้พี่น้องเอฟซีคือเก่าล่ะ เพราะนาคคำพาลาวเป็นคนฝันแม่นเนาะนะครับ โอ้ย ถือกันแซวซะ ง่า มีโชคอยู่ มีโชคอยู่นะครับ พี่เอฟซีเพิ่นทวงพี่น้องเอ้ยนะครับ พี่น้องหลายบ้านเด้ นาคคำพาขายบ้านไหนเนี่ย โอ้ หลายบ้านมันบอกบ่ถืกดอก ไปทั่วทีป ไกลสุดฮอดไส บอกบ่ถืก เด้ แสดงฮอด แสดงว่า กุดปลาดุกก็มีตัวเนี่ย มื้อหนึ่งไปหลายโลอยู่บ่ ว้าย หลายแล้วเนาะ กุดปลาดุกก็ฮอดวะ เลยบ้านนายเดียวออกไปพุ้นแล้ว แหม เลยฮอดนายเดียวอีกพี่น้องนะครับ แสดงว่าพี่น้องก็เห็นหลายคือกัน เอฟซีเฮา เอฟซีตัวนี้เฮามีเบิดเด้ แถวกุดปลาดุก แถวกุดโดนห้วยเม็กนี่ ออกไปทางพุ้นมีเบิดเลย เอฟซี ทั้งนี่นะครับ ก็ฝากไว้เด้อนะครับ อุดหนุนนาคำพาแหน่เด้อนะครับ ผู้ได้โชคหมานนะครับ เดี๋ยวเพิ่นฝันดีๆ ก็ตามให้คือเก่าล่ะ ปลาทูเฮานี่เป็นปลาทูสดป่ะครับ มาเฮ็ดเนี่ย มาเฮ็ดเอาเอง ปลาทูสด เฮาได้วิชามาแต่ไสนาคำพา ก็หัดนำพ่อเฒ่าแล้ว พ่อเฒ่าติ ครับ พ่อเฒ่าลาวขายหลายปีบ่ มันก็ ตะกี้มันก็เคยขายมาแล้ว ก็ไปขายไปสูตรให้เขาเจ้า โอ้ย เขาเจ้าแล้ว เขาเจ้าก็ เขาเจ้าได้ดังกว่า ไม่ บ่แม่นแล้ว เขาเจ้าก็ยอปืดละไล เอ้า ว่าไปทั่วเถอะ เอาอีหลีแล้วเนาะ มันไปขายกรุงเทพฯ บ่ตอน บ่แล้ว เดี๋ยวนี้ก็เซาขายแล้ว ว่าสมัยก่อนเราไปขายไส เขาว่าอะไร ขายอยู่ขอนแก่น โอ้ เขาเลย เขาได้สูตรแล้วเขาอยาก เขาไล่หนีเขาว่าให้ไปขายทางบ้านอื่น บ่แม่นแล้ว อ๋อ คนทางนั้นมาขอซื้อ ลาวไปอยู่ขอนแก่น เออ คนละขอนแก่นนั่นสามซื้อแล้วสูตร ลาวก็ไปอยู่หั่นขายเป็นปีนี่ล่ะ เป็นปีแล้วเขาเลยมาขอซื้อสูตร ซื้อสูตร 20,000 หรือ 30,000 ขายแล้วบัดนี้เขาก็เลยปืน ไล่เลย กำลังไล่เลยล่ะ ว่ายังไง ซื้อปืนละไล่เลย เอานะครับ ก็ธรรมดาเนาะ ขายสูตรมันต้องขายขาดโตไปเลย เออ คนเฮามันก็มีสู่อย่างเนาะ เทิง ไม่ คนดีเทิงคนเพิ่น อันใดแต่เพิ่นละ เอาบ่ได้เฮ็ดได้ก็ได้ซั่นล่ะ นาคำพาอัน สิสอนหมอรวยนำบ่เนี่ย สิว่าแล้วนี่สิไล่มาเด้ เจ้าของสิทุบหัวแล้วล่ะ เฮาก็ว่าน่ะ บ่ทุบดอก เด้ ว่าแต่อันขายแพงแล้วเนาะ บ่มีผู้ใดให้ซื้อเด้ เด้ ขายแพงเด้ โอ้ บ่แพงพี่น้อง เพิ่นบ่ขายแพงดอก เพิ่นว่า ว่าแต่เงินถึงเพิ่นว่านะครับ แต่ขอบคุณนาคำพาหลายนะ ฝันดีๆ แบ่งปันพี่น้อง เอฟซี ขายเบิดไปนี่ หมดแล้ว โอ้ บ่ฟ้าวดอก นั่งฟัง นั่งฟัง เฮ้ย บ่ยังย่างได้พุ่นนี่ สามโต สี่โต เด้ พุ่นนี่ อ้าว สำหรับขอบคุณหลายนะครับ ขอบคุณหลายๆ ครับ อ้าว นะครับ ขอบคุณหลายครับ เพิ่นฟ้าวนำมันงัวควายเพิ่นเนาะ เพิ่นเฮ็ดงานหลายอย่างได้ เทิงเลี้ยงงัว เทิงเลี้ยงควายนะครับเนาะ โอ้ย นั่นละ เทิงเฮ็ดปลาทูนะครับ คนขยัน หาสู่ลูกสู่เต้า เทิงส่งลูกเรียนในช่วงนี้ มันผู้ใหญ่ครับ นั่งใส่ เอาเบิ่งใหม่พี่น้อง เพิ่นให้ 85 เด้อนะครับ เข้าเต็มๆ ของนาคำพานะครับเนาะ ต้องขอบคุณเพิ่นหลายๆ สำหรับแนวทางดีๆ ให้พี่น้อง เอฟซี เด้อนะครับ เดี๋ยวตามต่อนะ พอลลี่เนาะ ครับ ครับ บ่อยู่ไกลกัน เดี๋ยวตามต่อให้ครับ เออ ตามต่อเนาะ สำหรับนาคำพาเพิ่นใจดีใจงาม ไปกว้างกันดอก แม่น แม่น เพิ่นฝันดีเพิ่นบ่แพงดอก ว่างุ้มอยู่นี่ พอกับเว้ย น่ะ คุ้มสอนนั่นล่ะ อยากฮู้ว่าลาวงุ้มแหบ่นะ ก็เอามือหุ้มเนาะ อยากฮู้ตัวนั้นล่ะ คุ้มสอวันน่ะ เอามือเฮ็ดอัน เพราะว่าห่วงว่าคนหว่านแห วัน วัน มันต้องงุ้มเด้ แม่นบ่ซั่นแห ใช่เหรอ สิเป็นบ่ งุ้มแล้วเนาะ งุ้มก็ว่ามื้อแรก มื้อนั้นก็พ่อก็งุ้มจับปลาได้เพิ่นมาแล้วเนาะ มันก็ 58 ดีแล้ว งุ้มแห แหห้าเขาว่า ไว้ว่าหก ผมเคยฝันมันเคยเป็นหกอะนะ พอลลี่ก็สิว่าหก แหห้า แหหกน่ะ เออ ของเคยเป็นหกอะนะ แต่ว่า เอฟซี เพิ่นบอกว่าห้า ตีแบบนั้นกันเลยนะ ก็แม่นอีหลีบัดนี้เป็น 85 บัดนี้ นั่นแหละ อ้าว เพิ่นจำไว้เด้อพี่น้อง เพิ่นฝันสิวันหลังเฮาก็ 85 นี่ล่ะ เอา ขอบคุณนาคำพาหลาย ว่าจั่งใดก็ 85 เพิ่นก็ถือว่าเพิ่นแม่นอีหลีล่ะ ฝันสองคืนซ้อน เขาก็อยากให้อีหลี เจ้าที่ก็อยากให้ฮักอยู่ดอก สองคืนซ้อนพุ้นเนาะ คนส่วนใหญ่นึกว่าฝันได้สองคืนวันไหนเนาะ พอลลี่เนาะ ครับ ครับ เดี๋ยวคอยตามต่อพี่น้องนะ นาคำพาเด้อนะครับ เดี๋ยวตามให้ ว่าบัด โชคมันมันสุขคน สวัสดีครับ